친구 따위 없는 싸바싸 소년. 그의 취미는 모든 일을 기록하는 일기를 쓰는 것이었고 항상 방에 처박혀 상상의 친구와 대화했죠. こいつは時空王デウス・エクス・マキナ、時と空間を管理する神だ。寂しいのか。別に。しかし変われるものなら変わりたいと願うか。いいだろう、お前に未来を与えてやる。何を企んでるの？面白いゲームを。まあいいや、どうせ空想だしね。 그러자 다음날 일어났을 땐 그날의 일기가 미리 써져 있었고 개주장 마냥 모든 상황이 그대로 일어납니다. 偶然じゃない。待てよ、おい、答えが書いてあるぞ。合ってるのか、これ。 계속 확인을 해봐도 일기에 쓰여진 사건을 그대로 따라갔죠. これは。そう、お前の未来を知ることのできる日記だ。しかしその日記、未来が分かる代わりにデメリットもある。未来日記は所有者そのものだ。未来日記が壊れるということはお前も未来を失うということ。つまり死ぬのだ。 물론 지금 당장은 미래예언을 통해 개꿀 빠는 남주. 시험을 만점받아 전교 1등을 하는 건 물론 친구들의 괴롭힘도 스무스하게 피해갔죠. どんな問題だって平気だ。僕は未来が読めるんだから。悔しかったらみんな僕の心を読んでみるがいい。おっと、簡単には読ませないけどね。今こっちを見た。なんで？ 그녀는 학교 최고의 미소녀 가사이 유노. 방과 후 그녀의 책상 위에는 남주만 하는 상상의 친구가 있었으니 デッドエンドって。もちろんあなたの未来よ、天野くん。笠井ユノ。 그 미친 상황에 오지게 도망가는 남주. 하지만 계속해서 일기의 내용이 바뀌었고 유노가 계속해서 따라왔죠. まさか。もう一人の日記所有者殺される。確か脱させないよ。させはしないわよ。あなたは刺さない。そういう未来だもの。未来って。 다행히 그녀는 같은 편으로 온 인물이었고 남주의 적은 따로 있었죠. これが私の未来日記。これ僕のことがびっしり書いてあるけど。私の日記は生きてる日記よ。ユッキーの未来を10分刻みで把握する愛の未来日記。超ストーカーだよ。だからユッキーの未来はユノのもの。 이거 같은 편 맞는 거야? 어쨌든 그녀의 말에 의하면 서바이벌 게임이 진행 중이다. 이대로 가면 죽어서 첫 탈락자가 될 것이다. 뭐 이런 얘기였는데 未来日記の所有者たちはお互いに命を狙ってるの。あいつのようにね。ユッキーは派手に日記を使いすぎたのよ。どこかで足がついたんだわ。 그러자 윤호가 생각한 작전. 옥상에 숨어 적의 모습을 지켜보다가 未来日記は武器であると同時に弱点なの。日記は所有者そのものだから。 즉 녀석의 일기를 부수면 된다는 얘기였고 윤호가 어그로를 끄는 사이 다트로 일기를 파괴합니다. 그러자 그의 몸 역시 흉측하게 파괴되었죠. こんだけ？なんだ、つまんない。ユキ、ご飯食べに行かない？今日もお母さん帰らないんでしょ？ 그렇게 첫 승리를 거머쥔 남주. 그에 따라 퍼스트라는 친구가 부여되었죠. 君が九段のファーストかね。聞いてるぜ。あの殺人鬼をやったんだってな。 그곳엔 게임에 참여자가 모여있었고 규칙에 대해 자세히 설명합니다. 日記所有者が他の所有者を殺すことが確定した時、死の宣告がなされる。それがデッドエンドの予告。殺すと言ってもお互いの姿がわかりませんが。そこは自分の日記の情報等を使い見つけ出してもらう。正体を突き止めデッドエンドフラグを立てる。万一フラグを立てられた場合、死力を尽くして回避する。それがこのサバイバルゲームだ。 이 게임의 승리자에게는 신의 자리를 물려주겠다는 파격선언. 거기서 가장 경계받는 건 퍼스트의 칭호를 얻은 남주였죠. 奇跡を勝ち取るタフさは超厄介だぜ。それではごきげんよう、ファースト。私が殺しに行く前に死んでなきゃいいけどな。違う、僕じゃ。安心しろ。君は私が保護する。ああ、かわいそう。なんだよ、この状況は。大丈夫。ユッキーはユノが守ってあげる。 그 미친 사이코 얀데레 스토커에게서 도망친 남주. 무려 40통이나 전화가 걸려왔으니
ユッキ 그 스토커 윤호가 너무 무서운 남주였지만 이대로 가다간 타겟이 되어 죽는 상황. 결국 그녀에게 위지할 수밖에 없었죠. 後で時間作りますその時に 그러나 중 남주를 찾아온 위문의 여자. 그 순간 윤호의 일기가 변했으니 いい携帯ねお前ねお前がファーストね天野幸輝私は9番目の所有者瓜生峰音今度はサードの時のようにはいかないわよ 그 순간 연쇄적으로 폭발하는 학교였는데 デッドエンド3時間後僕は大丈夫だよあいつは絶対私が殺すからだからなんで簡単に殺すなんて言えるのさユッキーのためなら何でもするよ何でもするこのままじゃ僕は死ぬ今だけでいいユノを味方につけないとユノを利用しないとユノ僕を守ってくれ守ってあげるユッキーだからこれは必要なこと 하지만 꽁냥될 시간도 주지 않는 폭탄요. 학교 곳곳에 폭탄을 설치해뒀고 위치를 파악해가며 하나씩 터뜨렸죠. でもなぜデッドエンドが14時4分なのユッキーを殺すなら最初に殺せたはず静かすぎる日記に変化はない順調に進んでるでもなんか 그 순간 친구를 발견하고 뛰쳐나가는 남주. 그 행동으로 인해 미래가 바뀌었고 친구들에게 잡혀버렸죠. 峰音の目的は天野幸輝よ今から少しの間だけ爆弾のセンサーを停止しますその間にあなた方が彼を差し出せばこれ以上の犠牲者を出さないことを約束しましょう 그 꼬임에 홀라당 넘어가 버린 친구들. 남주를 제물로 바칩니다. それじゃあさようなら天野幸輝ユッキーを守らなきゃ何を犠牲にしても 그 순간 온 학교를 터뜨려버리는 윤호. やめてみんな死んじゃうよユノ安心しなさいファーストすべての爆弾が10分後に起爆する10分後デッドエンドの時間は14時4分これが原因かすべてを爆散させてグランドフィナーレ 거기서 등장한 건 남주를 지켜준다 했던 보스. 바로 수사일기를 사용하는 형사였죠. 그리고 어그로가 끌린 사이 폭탄녀를 습격하는 윤호. 어모 사격을 통해 그녀의 움직임을 제한했고 다트로 공격하는데 그렇게 치명상을 입히며 항복을 권고했으나 그녀의 미래일기는 도주일기. 오토바이를 타고 도망칩니다. ナインスや他の所有者はきっとまたお前を狙ってくる奴らを捕まえてこのバカなゲームを終わらせなきゃならん 따라서 동료가 되는 그들이었고 어떻게 풀어갈지 작전을 짜는데 어째 놀이공원에서 데이트를 한다. 逃亡中とはいえナインスはまだお前たちを狙っている足取りが確認できるまでしばらく二人でおとりになってくれとは言ってもこれじゃ遊んでるだけじゃないかでもいい機会かもしれないずっと疑問だったことをユノに聞くチャンスかもどうしてユノは僕のことを追い回すのか 심각한 남주와 달리 데이트에 신난 윤호. 자연스럽게 커플 빨대를 하게 되는데 뿐만 아니라 귀신의 집에서는 무서워하질 않나. 수영복이 벗겨졌다며 부끄러워하질 않나. 僕取ってくるよダメユッキーがいたら私一人になっちゃうでしょダメ動いちゃダメ他の人に見られちゃう 그 귀여운 모습에 심쿵하는 남주였죠. ねえユノはどうして僕を追い回すの 중학교 시절 설문지를 쓰고 있었던 주인공들. 거기서 남주가 적은 건 별을 보러 가고 싶다는 내용이었죠. 先週父さんと母さんが離婚しちゃってさ望遠鏡は買ったんだけど星を見る約束は流れちゃって 하지만 그런 남주를 상냥하게 위로해주더니 私が未来の嫁さんになってあげるただの冗談だと思っていた大人になったらねユノはまだ何か隠してるんだよね秘密 그 달달한 분위기를 몰아 라면 먹고 갈래까지 시전하는데 어째 폭우 때문에 정전이 되었고 윤호가 자리를 비우는 사이 화장실을 찾는 남주. なんだろうこの部屋未来日記には部屋の中のことは書かれていないってことはつまりこれを開けると未来が変わるってことまさかそれが僕らの未来を大きく変えるなんて思いもしなかった全部うまくいってたんだよなんで開けちゃうのユッキー
그 위문의 시체를 보고 오지게 도망친 남주. 빠르게 집에 돌아와 문을 잠갔지만 おやすみおやすみユッキ 미래일기 탓에 윤호에게서 벗어날 수 없는 남주. 형사에게 전화를 해봐도 僕は逃げられない 고대로 기절해 아침에 일어나자 형사님이 찾아왔고 아무 일도 없었다는 듯 윤호도 등장합니다. 瓜生峰音が捕まった。ナインスがああ、お味方教という宗教団体がナインスを捕まえたと俺の捜査日記に出たんだ。 따라서 그 신비한 교라는 곳에 가는데 어째 딱 봐도 수상해 보이는 사이비 종교였으니 天野幸輝デッドエンドを2度覆した未来日記第一の所有者可愛い子じゃない。こいつはいらないわね。はじめまして皆様。私がおめかた春日の椿ですわ。私は生まれつき弱視なの。それゆえ幼い頃からこの牢にこもって生活してきました。楽しみといえば遠方から訪れた客人のお話を日記にしたためることくらい。ところが数週間前からその日記が未来の出来事を教えてくれるようになったのです。私はこれを千里眼日記と呼んでいます。それが私シックスの未来日記です。 또 다른 플레이어의 등장에 벌벌 떨었지만 이 게임에 관심이 없다는 그녀였으니 ナインスことウルーミネネは地下牢です。好きにしてくださって結構ですわ。 그도 그럴 게 데드엔드 플래그 같은 그녀였고 플래그를 2번이나 뒤엎은 남주를 달라고 요구합니다. これは取引です。ナインスは引き渡します。その代わりにユキテル君をください。そんなことできるわけないじゃない。どうする。ここでナインスを取り逃がしシックスが何者かに殺されれば状況は混乱するだけ。 따라서 오늘 하룻밤만 빌려주는 걸로 거래가 성사되었고 안절부절 난리도 아닌 윤호였는데 ユキテル君、あの女はダメよ。あの女は必ずユキテル君を破滅させます。それは日記に書いてあるの。女の勘よ。17時50分、ユッキーがシックスと話してる。ユッキーが私の悪口を吹き込まれて困ってるよ。何ユッキーに変なこと吹き込んでるのよ。殺すわよ。 하지만 그 순간 불이 붙은 감옥. 그리고 신도끼리 싸움이 벌어졌으니 どうしちゃったんだよ。そうだ、とにかく今スパキさんを助けないと。言っちゃダメユッキー。さっきから私の生きてる日記に危ないことがどんどん書かれていくの。このままだとユッキーが死んじゃうよ。 따라서 자신을 믿고 도망가자는 윤호였지만 そしたらユノが僕を殺すのか。 어제 봤던 시체와 식스스의 예언. 윤호를 신뢰하기에는 믿음이 부족했죠. 狂ってるんだよお前は。 그렇게 윤호를 버리고 식스스를 구하러 온 남주. 그와 동시에 스프링클러가 터졌고 あらユキテル君、助けに来てくれたんだ。狂ってるんだよお前は。ユッキーがあんなひどいこと言うわけないよ。あの女に何か吹き込まれたんだわ。あいつさえ消えれば。そうだよ、消せばいいんだ。何だったの今の騒ぎは。おそらく催眠術だわ。催眠術。信者たちを操っている者がいるわ。千里眼日記の盲点を突かれたか。 부상당한 나인스를 납치한 인물. 바로 최면술사 트웰브스였는데 良さそうですね。治療の賜物です。何が治療だ。目玉えぐってファーストの情報を引き出したくせに。逃げようなどと考えないことですよ。あなたではお目方には勝てません。じゃんけんの理屈です。常に逃げ続ける能力も一度に千里を見通す千里眼には勝てない。おや、上の様子が信者たちの騒ぎが止まった。敵はおそらくこの敷地内のどこかです。まずはその場所を突き止めましょう。これが私の千里眼日記です。1000人を超える信者たちによる未来の報告が書かれているのよ。 하지만 어째 이상한 정보만 보고되었고 이는 신자들이 체면에 걸려있기 때문이었죠. じゃんけん理論はお目方自身にも当てはまること。内部からの情報操作に弱いのがシックスの弱点です。 그 위험한 상황에 더 이상 남주를 방치할 수 없었던 윤호. で、お前はいつユッキーを解放するんだ。まだ策はあるわ。そのためにユキテル君が必要なの。必要ない。お前はどうせここで死ぬんだ。 그 순간 플래그가 세워지는 남주. 바로 요상한 히어로로 변신해서 작전을 강행하려는 이 녀석 때문이었죠. どうだい女子、かっこよいだろう。トゥエルフス
上は混乱してるようだな。もしかしてお前聞こえているのか、上の様子が。シックスが1000の資格を持つ者ならば、私は1000倍の聴覚を持つ者。まさかお前目が。上の連中は私を倒せない。私正義、奴ら悪。私の正義の殲滅作戦は常人には見破れんのだだだだん。いやどうかな。あいつなら見破るさ。とびきり異常なあの女ならね。 나인스의 상대로 작전을 간파한 윤호. 何やってんだユノ。ユッキー、死体を殺して。見破っただと。死体のふりをする催眠術。しかしじゃんけん理論は覆らん。 물론 그 이론 따위 파괴해버리는 개또라 윤호. 選んでユッキー。私を選んで生き延びるか、シックスを選んで死ぬか。選んで。 하지만 그 선택을 회피하는 남주. 식스스까지 데리고 함께 도망갑니다. 悪いな、スプリンクラーの修理に手こずった。信者が催眠術にかかって。なるほど、状況は分かった。 한편 작전이 간파당해 일기를 사용하는 12스. 맹인인 탓에 보이스 레코더를 사용했죠. おいそれなんだ。これは私の日記、正義日記だ。倒すべき悪事、守るべき弱者を記録した正義の未来日記だ。私はこの日記により教団の悪事を予知し、シックスを退治するべくここに潜入した。そして教団に従うふりをしてお前を捕らえたのだ。 그 정의일기에 기록대로 행동하는 미친 녀석이었죠. 그리고 정의에 따라 식스스를 처치하기 위해 나타났으니 이거 그냥 미친놈이죠. はじめまして、ファースト。私はトゥエルフスというものです。聞けファースト、お前はシックスに騙されている。僕が騙されてる。この悪の教団は入信の際に悪事を働く儀式がある。教団のために働けるか試し、罪の秘密を共有し、裏切り者を防ぐためだ。そんな教団が信じられると思うのか。私の目的はシックスの抹殺。巻き込まれたくなければ逃げるがいい。この5人の中に次元爆弾を飲み込んでいる者がいる。それが本物の私だ。 그림자 분신술로 덮치기 시작하는 12스. 거기서 윤호가 생각한 작전은 これを見なさい。耳がいいね。 맹인의 특성을 활용해 가차없이 처치합니다. ユノ。体がすごく熱い。こいつやっぱり無理してたんだ。 그 순간 본색을 드러내는 식스스. 何のつもりだよ椿さん。まだわからないのよキテル君。あなたたちこれから死ぬのよ。ナインスを餌にファースト、セカンド、フォースを一気に始末する計画がこいつのせいです。そんな。椿さん、神に仕える巫女って。巫女なんかじゃないわよ。処女を失ったあの日から。 어렸을 적 약시로 태어났던 식스스. 그 눈을 천리안이라며 사이비 종교를 세운 부모님이었지만 예기치 못하게 둘은 돌아가시고 말았고 共に罪を犯しなさい。現世の罪を牢の中に吐き出し身を清めるのです。 그날 이후 교단의 곡물이 되어버린 식스스. 유일하게 유지하던 어머니의 유품마저 잃어버리고 말았죠. 騙し合いにはなれないよ童貞君。それとも私が教えてあげましょうか。 그렇게 윤호가 보는 앞에서 키스를 때려버리는 이 녀석. 미친 사이코의 안드레 앞에서 NTR을 해버리는 실수를 저질렀고 슈퍼각성한 윤호가 식스스의 팔을 잘라버립니다. 쫓아오는 추격대에 어쩔 수 없이 남주 혼자 도망쳤죠. いいこと思いついた。お前をおとりにしてファーストを引きずり出しましょう。お前の目の前でユキテル君を殺してあげるわ。椿さんに裏切られた。結局正しいのはユノだった。ユノはずっと僕を守ろうとしていたんだ。ユノは確かに異常かもしれない。でもそれ以上に確かなのは僕のことが好きで守ろうとしてくれたってことだ。どうするんだよ。誰も選ばないまま逃げちゃうのかよ。なんだ。 한편 남주를 깨어내기 위한 특급 방법. 자신과 똑같은 꼴로 만들려 했으니 もうすぐセカンドが傷物になっちゃうわよ。助けたければ出てきなさい。やだ、私最初はユッキーって決めてるんだから。
계속해서 자신에게 믿음을 줬던 윤호. 그런 그녀를 내버려둘 수 없었고 노 밖으로 윤호를 구하러 옵니다. まさか本当に来ると思う。ファースト、私はあなたを殺して神になる。そしてこの薄汚い世界を消し去ってやる。無駄よ。あなたの行動は全てお見通し。あなたは信者の前になすすべもないわ。そうだね。こっちの日記もそう予知しているよ。でもデッドエンドフラグはまだ立ってない。これは僕の力で逆転可能な未来だ。ユノを選んで2人で生き延びる。ファースト。 그러자 남주가 가져온 특급 물건 봉을 사용해 어그로를 끈 뒤 일기를 공격합니다. なんで今さら遅いのよ。遅れてごめんユノ。葛西ユノ、こいつは一体何なんだろう。死体の転がった家に住んでる僕のストーカー。別に好きになったわけじゃないけど。おやすみユノ。